잘. 열심히 맛있어 보여, 하고 맛있어 있잖아. 보여. 벌써 맛있어 보여. 그치? 아, 요새 조금 음식으로 된 거 편집하려면 컴퓨터로 해야 되는데 컴퓨터 키기가 귀찮아서 코인놀이만 그냥 핸드폰으로 찍은 것만 그것만. 아무거나 그냥. 와, 야, 되게 잘 나온다. 그거 유한이가 되게 열심히 봐, 언니 노래 부르는 거. 아, 진짜? 맨날 다시 업데이트 됐다고 막 나한테 보내줘, 링크. 이거 보라면서. 아, 우리 고객님, 우리 구독자님. 야, 먹어. 응. 아, 맛있다. 역시 유한이야. 이쁜 신랑감. 이쁜 신랑감. 응. 아, 복 받았어. 아니야, 유한이 만나고. 아, 뭐래? 뭐 하는 거야? 언니 진짜 얼른 먹어요. 먹어요. 먹고 한마디 해주시죠. 오랜만에 이렇게 좀 되게 후 소리 내주세요. 크게 내주세요. 아직 바다 냄새 나나요? 이 이름이 뭐예요? 이게 이름이? 바닷가 바닷마을. 와, 어때요? 아, 내가 표현해 볼게요. 아니, 이렇게 표현이 이렇게 박하시다니. 그래서 박인가? 슴슴해요? 자, 오랜만에 파스타입니다. 자, 파스타. 야. 파스타 오랜만이야? 응? 멘투 정도. 진짜 생각나. 그래도 기분이 좋아. 소금을 쳐? 아니? 소금을 왜 쳐? 아니, 소금이 너무 싱거우면. 아니. 나는 괜찮지. 난 딱 좋아. 아, 그래? 이제 사람에 따라 다르나요? 근데 오히려 이렇게 조금 슴슴한 게 여기 동네고, 더 나을 그지, 데일리로 자주 먹기 좋지. 왜냐면 조금 자극적이면 처음에는 좀 그래도 끓일 수도 있는데 자주는 못 오지. 괜찮은 것 같아. 그리고 배고팠나 봐. 제일 좋은 건 친절하다는 거. 맞아. 그게 중요하기는 해. 맛보다. 맛있다. 맛있네. 맛있어. 맛있어. 맛있어요, 사장님. 아니, 어디 가셨는데, 이제. 맛있어요. 어떻게 이렇게 맛있게 하셨어요? 같이 먹고 싶네. 너무 맛있어. 진짜 맛있어. 그래서 나중에 유튜브에 올릴 거야. 진짜 편집할 거 되게 많지 않아? 미리 찍어. 3년 전 것도 못한 게 있어요. 나는 문제가 있어요, 지금. 2년 전 것도 있고, 1년 전 것도 있고. 이거 한번 이름 읊어주시겠어요? 이거 까먹으셨구나. 갈릭 어니언 페퍼로니 피자. 그렇구나. 갈릭 어니언 페퍼로니 이게 피자. 엄청 많네. 근데 내가 어니언도 많고. 사장님 혹시 죄송한데 접시 좀 새로 받을 수 있을까요? 사장님 접시. 예, 저 조개 껍데기 먹고 해야 돼. 조개 껍데기이기 때문에. 하나면 되세요? 예, 하나면 될 것 같아요. 네. 감사합니다. 그거 그냥 놔둬, 그래요. 와, 되게 실하다. 우와. 그러니까 진짜 실하다 여기. 너는 거의 사 먹어? 나? 왠지 거의 사 먹을 것 같긴 한데, 또 안 그럴 것 같아, 또. 아니야, 지성이 해 먹어. 그래? 해먹는구나. 근데 나는 연하가 난 것 같아. 이제 나이가 나이 들으니까 야, 이제 와서가 아니라, 너는 연하가 나. 천사인가 봐. 복 받은 것 같아. 연하가 무조건 나. 맞아. 응. 집안일 얼마나 잘하는데. 그니까. 너 1등 신랑감이야. 응? 너 완전 너가 전생에 첫
착하게 너무 살아서 응? 복 받은 거야.